ม่นหยังเนาะบาดนี้เนาะ มื้อคืนก็มากินข้าวนำ มื้อคืนก็มากินข้าวนำ ยามมื้อเช้าก็เอาเสบียงมาให้อีก โอ้ย ลุงโอแหม เสี่ยออกกับจารย์ลอยก็เลยแวะมาเอา มื้อคืนนี่เพิ่นเปิดโรงแรมให้นอนพุ้นเด้ ระวังรถเด้อเสี่ย ระวังรถเด้อ เบิ่งดูล่ะพี่น้องนะครับ ร้านลุงโอ หมูจุ่มพัทยาเรานะครับ โอ้ยเนาะ ฮับฮับฮับ ใส่ละเบิดละบ่ลุง สวัสดียามมื้อเช้า เป็นไดได้นอนละบ่ ฮือจังได หมู่นี่เมือยามใด เช้า นั่น โอ้ย ผมมาแล้ว กำลังจะไปใช้ โอ้ย ในตู้นี่ จะว่า โอ้ย มาสร้างรบกวนลุงกับป้าแต่นอนสนอกว่า บ่แม่นนั่น สอดแจ้งเขาโล บ่ต้องแม่นอีหลีว่าสิ นี่ละ นี่ละ โอ้ยเนาะ เอาไปตำบักหุ่ง ครับ โอ้ย เอา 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 ได้ก็หัวตื่น ได้นอนไปล่ะป้า นอนแล้ว โอ้ยเนาะ 11 โมง โอ้ย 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 เฮ็ดบาป ในเรื่องหยิบไปแล้ว เราเข้าไปแล้ว เข้ามาแล้ว จะว่าเฮ็ดบาปยังว่าโอ้ยสนอก โอ้ย บ่มีปัญหา บัดนี้หมู่ผมก็เพลีย หมู่ผมก็นอน บัดนี้เขามาปลุก หมดเวลาแล้วค่ะ ว่าซั่น เอาไปออกไปปะ เฮ้ย นั่นแหละ พอได้ตื่นขึ้นมาเบิ่งไลน์ อันลุงโอว่าอย่าลืมมาเอาบักมะละกอเด้อ ว่าซั่น ก็เลยจิ้วเข้ามาเลยบัดนี้ เขาปลุกเจ้าของไปนั่น ไม่ได้ปลุกมานอนบ่ จักไปไส แต่ว่า ตกลงได้นอนจักห้อง คืนนอนแค่สองห้อง ยายพวงโทรหาผมตั้งแต่ 7 โมงพุ้น นอนสามคน สาม นอนสามห้องอยู่ครับ เออ นอนสามห้องแม่นบ่ เพราะว่าพี่โอโทรมาว่างั้นว่านอนอยู่หั่น บัดนี้อันอีกห้องหนึ่งก็สิแม่นน้องโมนี่นา ไข่มุกนั่นล่ะ แม่พร ยายพรบ่ได้นอน ยายพรไปก็ไปพยาบาล เอาบ่ เอา โอเคครับลุง เอาซั่นสิเข้าไปหลังฮ้านก่อนเนาะ เออ โอเค นะครับ โอ้ย ขอบพระคุณหลายๆ ครับ ครับ ขอบพระคุณหลายๆ ครับป้าครับ ลุงครับ ขอบพระคุณครับ ครับผม ขอบพระคุณครับ จ้า ไป เสี่ยขึ้นรถเฮา นะครับ ของลุงโอ นะครับ เพิ่น พู้นน่ะ เทิงบักพริก ผักพาย บักพริก บักเขือเทศ บักหุ่ง สองถุง กะหล่ำ บักนาว ไก่ โอ้ย ข้าวปุ้น นะครับ ไป เดี๋ยวอันไปพ้อกันหลังฮ้าน ครับผม เอา มาฮอดหน้าเวทีแล้วครับพี่น้อง หาหม่องจอด เอาของลงให้เพิ่นก่อนบัดนี้ ใส่ละเสี่ยออก ครับ เฮาสิไปทางใด สวัสดีครับ นี่บ่ จังหวะนี่ล่ะพี่น้องเอ้ย ไปข้างรถตู้ลำโพงเฮานี่ติ ครับ นี่เปลี่ยนไป เออ นั่นเด้ มอไซค์มันไปแล้ว ไปนำมัน หน้าเวทีพี่น้องครับ โอ้ ตั้งเร็วเนาะเสี่ยเนาะ ครับ แสดงว่ามาฮอดแต่เช้า แต่เช้าอยู่ ตั้งเวทีได้ไวคักอยู่พี่น้องพุ้นน่ะ ใส่ละอาจารย์ตุ้มอยู่ไสล่ะ สิชวนไปเล่นทะเลนี่ เออ เข้าป่องใดล่ะเสี่ย โอ้ มีการโบก ถอย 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 เขาเจ้าสิเอาตู้ลง เสี่ยได้กินไปลงทางใดซะได้บัดนี้ เดี๋ยวลงไปเบิ่งกันนะเสี่ย ถามเบิ่งก่อนดู เดี๋ยวไปเลาะเบิ่งก่อน โอ้ เวทีเร็วอยู่เด้อพี่น้อง เดี๋ยวแป๊บนึงเด้อเสี่ยเด้อ โอ้ เอาตู้ลงแล้ว เดี๋ยวหาเบิ่งหม่องทางเข้าก่อน สิเอารถมากิน ที่ลุงโอฝากมา สิเอาเข้ามาหลังเวทีนะครับ ทางนี้ทีมงานกำลังสิลงตู้นะครับ โอ้ ไวมากวันนี้ เวทีเราเร็วมากเลยวันนี้นะครับ ตู้ลำโพงมาแล้วข้างนี้ แก้ว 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 ไป ย่างไปเบิ่งฝั่งพุ้นก่อน เสี่ยรถเขาได้บ่ ฝั่งนี้เขาจะเอาตู้ลงพี่น้อง นะครับ ลานมื้อแลงติดถนนใหญ่เลยนะครับ ว่าสิพากันไปเล่นน้ำทะเลซะเด้ โอ้ ผู้ใดเนาะผูกเปคือเทศแต่อยู่ตักบุญ มองผูกเปใต้ต้นกระเดาไม่แน่นอนเลยวะ เดี๋ยวมาเบิ่งทางนี้ก่อนพี่น้องนะครับ เสี่ยวบักฮุ่งบักหอยเอาแนวกินแนวอยากของคุณลุงโอนะครับ โอ้ ลุงโอลุงหมูจุ่มนะครับ เพิ่นให้มา ก็เลยว่าสิเอามา โอ้ ทางผิดตัวทางเข้าบ่ได้เห็นแล้ว เพ่ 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 เดี๋ยวย่างเบิ่งก่อนหม่องเสี่ยวรถเข้ามา มาเหยียบตะปอกตะปูเอาอีกแล้วเนาะ ว่าแต่ว่าบาดนี้คันเอารถเข้ามาแล้วยามออกบาดนี้ ต้องถ่าเพิ่นออกมื้ออื่นพุ้นแล้วบาดนี้ เก็บเวทีแล้ว เก็บลำโพงแล้ว หลังสิได้ออกซะนะ นี่รถเข้ามาแล้ว เฮ็ดจั่งใดล่ะบาดนี้ เอา เข้ามาซะก่อน บาดมื้ออื่น มื้อแลงแสดงแล้ว ไปหมอชิตก็ถ่าเพิ่นเก็บฮ้านเก็บเวทีก่อน เบิ่งทรงลักษณะนี้ต้องเอารถเข้าทางหลัง แล้วละ ไปเอาของลงก่อนนะจ๊ะ โอ้ เป็นตะรถ ทางผ่านปะล่ะ เป็นตะรถเหยียบขนาด ฮะ เป็นตะรถเหยียบ ตะปูเหยียบหยังขนาดเลย มันหกไหม ไป เข้าไปซะก่อน ครับ เอา ฮอดแล้วเสียออกบาดนี้ เอ้ยเย้ย ใส่ละแม่ครัวเฮา มาเอาของเด้อแม่ครัวเด้อ พี่น้องเพิ่นฝากต้อนมาให้ทั้งครัว เอาเสียเอาลงเฮาบัดนี้ อ้าว มารับมอบหน่อย รับมอบหน่อย แม่ครัวจอย บักฮุ่งบักหอย เอาไปรถเสียไปรถ อันไกลนั่น ลุงโอหมูจุ่ม ฝากของมาให้ทีมงานเพชรลำเพลินหลังครัวนะครับ ขอบคุณครับ ค่ะ อ่ะ ไปเฮา ปฏิอันไปหาเล่นทะเลซะเด้ จังว่า ว่าสิหาหม่องจอดรถ นี่บ่ ย่างไปนี่บ่ ทะเลทางหลังนี่บ่ ป๊าดโธ่ ตึกร้างบ้านซอง รถออกได้แม่นบ่แม่ ป๊าด บักเขือเทศ บักเขือเทศ บักพริก บักฮุ่ง ฮอดแล้วครับ เสียออกครับพี่น้อง ฮอดแล้ว หลังเวที เอาของมาให้ครัวนะครับพี่น้อง ลุงโอเพิ่นฝากมา บักฮุ่ง บักหอย หมู เห็ด เป็ด ไก่ นะครับ หลังเวทีกะกำลังพักผ่อนตามอัธยาศัยนะครับ อ้าว ป๊าดโธ่ เอานี่เด้อ ไว้นี่เด้อ จัดเอาเด้อ จัดเอา จัดเอา ผู้ใดนอนอยู่ในแม่ยายเจย ว้าย แม่ยายเจยคือนอนเป็นตาเสียบ โอ้ย แม่ยายเจยข่อย โอ้ ขอโทษขออภัยเด้อ ข่อยเห็นบักกล้วยข่อยเลยย่างมา ข่อยอยากกินบักกล้วยแหม กล้วยตุลานแหม ข่อยขอแหน่เด้อ เอาผู้ชายอีหยังคือตัวใหญ่อ้าย ไป ไปเล่นน้ำปะ บ่ สิใส่ ข่อยซื้อบิกินี่มาแล้วแหม โอ้ย ข่อยป่าเลย ว่า เอาแนวกินมาให้ เอาแนวกินมาให้ลุงโอ ร้านลุงโอหมูจุ่ม หมูเห็ดเป็ดไก่ บักฮุ่งบักหอย บักพริกผักไผ่ นี่เด้อ ขอบคุณมากๆ ค่ะ มื้อคืนพากันไปกินข้าว ไปกินหมูจุ่มอยู่นำเพิ่น พี่พรผู้ใหญ่บ้านไปเบิดเลย เอา ข่อยคือบ่ได้ไปซั่น เจ้าคืออยู่ไสซั่น คือว่าไปเบิด ไปเบิดซุคน มาเจ้าอยู่ไสซั่น อยู่รถคันไหน นำรถคันนี้ นั่นจังซั่นแล้ว โอ้ยเนาะ เจ้าเพิ่นพากันไปฮอดไส พ่อใหญ่โอโทรมาว่านอนอยู่อันโรงแรมพุ้นว่านะ เออ เจ้าน้อยก็เข้ามาดอก ป้าจ้า จ้า โอเคครับ เดี๋ยวสิไปเล่นน้ำก่อนกับเสียออก อีหยังคิวซี่ ผู้ใดนอนอยู่หั่น ป๊าด เมียเจ้าติ ไปเบิ่งดู คิวซี่แหม นึกว่ามันไปแช่น้ำทะเลนำเขาแล้ว มันมานอนอยู่นี่ตัวนี้ เอ้ย คิวซี่แหม โอ้ย มาเคลียร์ไปตะขี้เดียด มาเคลียร์ไปตะขี้เดียด โอ้ ลุงตู่ก็นอนคือกัน ไป ไปเที่ยวทะเล เขาคือว่าบ่ไกล ทะเลอยู่ไส ต้องถามป้าหน่อย ทะเลนี่ เราถนัด ออกนี่นี่ นั่น เห็นบ่ ทางไป ย่างไปเลย ไปกับแม่นเลย ไปเพราะเรามื้อเช้านี่ บัดนี้เฮาออกเอารถออกไปได้บ่ บัดยามเฮาเมือ รถ โอ้ รถเขาเปิดหัวเขาพ่วง เออ เดี๋ยวจังไปเบิ่ง เออ ไปเบิ่ง โอเคครับ นั่นน่ะ นั่นน่ะ ตรงลงไป โอเคครับ ครับ ลุงตู่นอนซะก่อน ว่าสิชวนไปหาปลากระพุ้น โอ้ แมงกะพรุน พี่น้องครับ หลังเวทีนะครับ เรียบร้อยแล้วครับ บัดนี้นะครับ ก็เหลือแต่ทีมงาน ขึ้นไฟก็ขึ้นแล้วล่ะนะครับ เป็นบางหน่วยบางดวงนะครับ เหลือแต่ทีมงานตั้งตู้เวทีครับพี่น้อง นี่นะครับ ตู้เวที ตู้เครื่องเสียงนะครับ เวทีนี่แล้วแล้ว เหลือแต่ตู้เครื่องเสียงนะครับเนาะ เอา โอเค พาเสียออกไปเล่นน้ำทะเลก่อนบัดนี้ ไป ไปเบิ่งดู เขาไปเบิดซุคนแล้วว่าจากทีมงานหมอลำ ครับ ไป เฮา โอ้ย แม่นลักษณะเต็มหาดละ ไป ไป ไปเบิ่งนำกันพี่น้อง อยู่หาดเฮาจู